나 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 우리 친구들 꼬꼬맘 시작합니다 일어나면 가장 먼저 하는 말이며 굿모닝 꼬꼬맘 잠을 자기 전에는 뭐라 할까요 굿모닝 꼬꼬맘 친구들을 만나면 뭐라 할까요 반가워 꼬꼬맘 방긋방긋은 내 날들 누구일까요 꼬꼬들 꼬꼬맘 평안에 친구들 사이좋게 언제나 예쁘게 방긋방긋 얼굴 맛대고 안아봐요 후비 후비 해봐요 우리들은 즐겁게 학교에 가요 고구마 어디서나 반갑게 인사일하고 다이좋게 어제만 코코코포코맘 어디서나 즐거울 코코코코코코맘 코코코코코코코맘 자, 오늘의 이야기는 높이 높이 날아라! 주머니! 멀어왔다! 주머니! 멀어왔다! 좋아, 여기 숨어야지! 뭐야? 주머니! 숨었다! 좋아, 간다! 탐정이 찾아왔다! 모자야, 이것 좀 봐! 이게 뭐야? 왜 그래, 모자야? 숨바꼭질 안 해? 탐정이가 이상한 걸 찾았어! 이상한 거? 뭐지? 처음 보는 거네! 우상 같은데? 가면인가? 이건 커다란 넥타이야! 야, 말도 안 돼! 맞아, 넥타이야! 넥타리! 넥타리! 아니, 왜 그러니, 얘들아? 어, 이건... 이게 뭐예요? 흠... 이건 연이라고 하는 거야. 연이요? 아니요? 그래, 바람을 이용해서 하늘을 나는 거지. 우와, 하늘을 날아요? 그래, 이 실로 조종을 하지. 어렸을 때 아빠가 만든 거란다. 괜찮다! 좋아, 들판에 나가서 날려볼까? 우와, 우와, 우와! 으흠, 바람도 적당하고. 탐정아, 모자야. 이제 아빠가 가르쳐준 대로 한번 해봐. 네! 자, 잘 잡고 있어. 진짜 나는 거야? 글쎄, 믿어봐야지. 자, 난리다. 간다! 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 지금이야! 손을 놔! 빨리! 빨리 놔야지! 우와, 날았다! 긴장해! 우와, 나도 날아야 할 수 없어! 굉장하지? 이게 바로 연이야. 이렇게 실로 조종한단다. 멋져, 멋져! 아빠, 나도 해볼래요! 그래, 좋아. 으악! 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 나도 날아갈 수 없어! 흠흠, 너희들한테는 좀 크지? 좋아, 그럼 지금부터 각자의 연을 만들어 보자꾸나. 우와! 대박! 얘들아! 연 만들 재료 사 왔다. 어머, 루돌프 슈퍼엔 없는 게 없네. 자, 그럼 만들어 볼까? 얘들아, 화이팅! 잘, 열심히 만들 수 있을까요? 좋아, 우선 종이를 연 모양으로 잘라보렴. 네! 만들고 싶은 모양을 잡아서 가비로 예쁘게 잘라내는 거야. 자, 너희들도 해보렴. 네! 만들어봐요, 만들어봐요. 높이, 높이 나는 연을 만들어봐요. 싹뚝싹뚝 총이 잘라 예쁘게 꾸미. 나의 소원 가득 싣고 날아가는 연. 내모, 세모, 마른 모, 하늘 끝까지. 높이, 높이 나는 연을 만들어봐요. 어때? 다들 잘 돼가니? 네! 엄청 재밌어요! 아빠가 가르쳐 주셨어요. 그래? 다들 열심히 해. 싹뚝싹뚝싹뚝. 어라? 돌아갔잖아. 탐정아, 잘 좀 잡아. 잘 잡고 있어. 하하하하. 그럴 땐 선을 그으면 자르기가 쉽단다. 그어놓은 선을 따라 자르면 돼. 아! 싹뚝싹뚝싹뚝싹뚝싹뚝싹뚝싹뚝싹뚝. 그래, 아주 잘했어. 정말! 똑바로 잘랐어! 좋아. 다음은 종이에 대나무를 붙여보자. 네! 그래! 그래, 그래. 아주 잘하는데. 제일 높이 올라가는 연 만들거다? 어? 노래도 잘하는데. 만들기 하는 건 너무 재밌어요. 잘 돼가니? 제 연이 최고일걸요? 어? 대나무 길이가 모자라는데? 어? 여기도! 저런, 너무 많이 잘랐나보다. 이걸 한 번 써봐. 네! 고마워요! 아! 아! 쓰러졌다! 어? 어떻게 조심해야지! 괜찮아. 아주 관이 있으니까. 괜찮아. 아주 관이 있으니까. 아주 관이 있으니까. 와! 다 됐다! 완성이다! 우리연도 완성! 너무 예뻐! 인형이 탐정이 연은? 그게... 우리 건 엉망이에요. 조금만 고치면 돼요. 아빠가 도와줄게. 네! 엄마가 도와줄게. 어후! 다 만들었네. 보세요, 엄마. 우리가 만든 연이에요. 우와! 정말 멋진데. 좋았어. 엄마 것도 만들어야지. 어떤 모양 만들 거예요? 비밀? 네! 다른 점이 돼요! 안 돼요. 여보, 도와줘요. 물론이지. 어머! 얘들아 그럼 한번 날려볼까 우리 연이 제일 높이 올라갈 거야 우리 연이일걸 우리 거야 우리도 만만치 않거든 엄마도 자신있다고 좋아 다같이 연날리기 시작 좋아 간다 날아라 모자야 실을 너무 많이 풀었어 땅에 끌리잖아 정말? 이러면 아무리 뛰어도 소용없잖아 가자고 흑미야 연을 쫓아가는게 아니라 적당할때 놓으라니까 아 아 아 그치마 죽음이야 아 난다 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 아 말을 안들어 아빠 어떡해요 노래야 침착하게 좀 더 천천히 우와 정말 우와 정말 됐다 잘나는데 대성공 으악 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 잠보야 괜찮아 으악 괜찮아 깜짝 놀랐네 으악 으악 또 실패야 이상하네 금방 떨어져 버려 으악 왜 우리 것만 이런거지 다른 애들 연은 잘나는데 그러게 탐정아 인형아 아빠랑 같이 날려볼까 예 자 인형아 잘 잡아야 돼 좋아 간다 날아라 지금이야 연을 놔 아악 아악 으악 으악 요호 날아라 멋져 탐정아 하하하하 잘했어 고마워요 아빠 하하하하 다들 즐거워 보이네 왜 어 아빠 하하하 다들 이제 선순데 우와 아허행 어허허허 엄마 연도 같이 끼워줘 엄마야! 엄마야는 제일 높은 알 거예요! 하늘로 높이 나는 여들 보면 기분이 정말 좋아진답니다! 높이 높이 날려보세요! 그럼 또 만나요! 꼬꼬마! 꼬꼬 꼬꼬 꼬꼬마! 언제나 상냥한 우리 엄마! 꼬꼬 꼬꼬 꼬마! 오늘도 미소 지어요! 개구쟁이 대구르르 말썽쟁이 와글와글 아슬아슬 노랑둥이 동글동글 병아리 뒤 언제나 어디서나 살기 좋게 꼬꼬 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 꼬마! 언제나 반긋 우리 엄마! 꼬꼬 꼬꼬 꼬마! 모두 사랑해요! 모두 사랑해요! 모두 사랑해요!